มันมีตัวอยู่บ่น้อ แบบบ่มีหยัง คือมีไฮอยู่ นี่เด้ ฮะ นี่เด้ โอ้ ขึ้นมาอยู่อันนี้พี่ ใส่โซ่ นี่เด้ อีพ่อ อ่ะ เอาใส่ของนะ เอาใส่ของ อีพ่อหามันครับ เออ เออ ปล่อยแม่ ปล่อยแม่ มาอยู่พี้ มันหนีบมือ มาอยู่พี้ มันกัด สิออก มัน แม่ เออ มันมาอยู่ตื้นคักตื้นแน่ เออ ถ้าสิขุดได้เลย สิออกแค่นี้เลยเนาะ คุณ ตัวมันสิได้เนาะ เดี๋ยวครับ เครือมันนี่ สิกลนมันโซ่แพนด้า แพนด้าว่าอยู่ไสมัน อยู่ไสมันเนี่ย ไปสิกลนให้แพนด้าเบิ่งนำครับ ให้พี่น้องได้เบิ่งพร้อม พี่น้องได้เบิ่งนำพร้อม ลุ้นนะครับ ลุ้นทั้งขี้รอ ลุ้นทั้งมันพร้อมเฮามื้อนี้ คุ้มค่าไปเลยเนาะ มาพ้อกันแล้วจังซี่ เห็นไปเนาะ เลิกเด้เพิ่นน่ะ มาขุดไปยังพ่น โอ้ เลิกคักเลย เลิกกิโลหลายเท่าเลย นี่ โอ้ย เห็นแล้ว ข้าเจ้า เลิกก็กิโลหลายเท่าเด้ ดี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  นั่นแหละ มันเป็นต้นลงไปแล้วบ่นะ น่าเห็นหลายๆ เกลือนี่ น้ำพุ เห็นบ่ นี่ครับ หนึ่งเราก็ลอกเกลือ มันมองสิเอาเพิ่นได้ มันค่าหักไหมอีกบัดนี้ แวบ โอ้ หักคาอีกครับนี่ ได้เหลือหัวหนึ่ง ลุย อ่ะ ให้หน้าเอาไว้ ก้นนี่ครับ เห็นเครือมันอีกอยู่ ผมเห็นอีกอยู่ เห็นผู้ใดขุดก็อยู่ข้างเงาไม้เบิด ว่ามันสิเป็นหัวเป็นปุ่ม เป็นอันคือแม่ คือมันแซงนี่แม่ หัวอัน หัวคือกำปั้นนี่แม่ ค่ะ บ่แม่นเนาะ ว้าว มันแซงจ้ะ พี่ อู้ ยังบ่สุดเด้นี่ สับเลย เนี่ย สับเลย คนน้ำกันนะ เฮาต้องจังซี่ อันนี้ขุดๆ ลงไปแน่แล้ว ค่อยๆ ถอดอันนี้ ค่อยๆ ถอด มันจังสิได้สุดอันนี้ ค่อยๆ ถอด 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 มันจังสิขึ้นมานำสุด คันเฮาสับมันก็เป็นจังซี่แหละ ของมันอ่อนเด้ พี่ นึกว่ามันสิเป็นปุ่มที่คือมัน ซ้ำโปรตีน ซ้ำกำปั้นไป เขาเป็นยาวๆ นะมัน แต่อันนี้ก็ยังบ่สุดอยู่พี่ บ่ ในความคิดเนาะ แม่ก็บ่เคยเห็นจักเทื่อ ได้ยินแต่เพิ่นเว้า เบิ่งหัวนี่ครับ มันขุดยากอยู่เลย เพิ่นเฮ็ดอันนี้ ปาด แต่เพิ่นก็ยังบ่นี่ โอ้ แต่เพิ่นก็ยังหักเลย มันหักแล้ว มันของมันอ่อน ทั้งลุ่มมันอ่อน บักใหญ่เลยพุ้นน่ะ เออ เบิ่งเครือ กลนำก่อน กลนนำก่อน อร่อยคือได้ใหญ่แท้ เครือมันใหญ่ นำ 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 แต่เครือมันก็ห้าวอ่อน พอเครือก่อยเลย เออ เสร็จแล้วไปฮอดใส่ลำไย เฮ็ดจั่งใด๋ล่ะเนาะ ให้กินบัดนี้ ล้างดี นำก่อนครับ เลิกคัก ห้องล้างก็ชั่วสิล้างเลยบัดนี้ นำก่อน ปาดแม่สูงกว่ามือบ่แห้ง เอ้ย แต่ปานนี้ยังบ่ไกลว่าสิเบิดอยู่ครับ แสดงว่ามันสิซ้ำกันกับมันอันนี้ เลิกหลายเติบ พอละ เมื่อยแล้ว เมื่อ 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 บ่ไกลว่าสิเบิดอยู่ โอ้ ได้หลายเติบนี่มันหัวใหญ่ ว่าอีหยังเขาเจ้าเอิ้น ขุดเบิ่งมันอันนี้เบิ่งครับนี่ มันหยังนี่ พี่น้องว่าใบมันจังซี่ครับ เครือใหญ่คักอันนี้ ขุดเบิ่งก่อน คันบ่เลิกซ้ำกันจังสิเอา ก็สิเพียงหัวเข่ากลางขาคือกัน เครือมันใหญ่คักพุ้นนะ แต่ว่าน้ำห้วยเขาเจ้าขุดลงกลางขา เขาเจ้าก็ถอด เครือมันใหญ่คัก หัวนี่จนสุดเสียมครับ มันหักเครื่องแล้วนี่ ตัวบ่แม่นหักแต่ตอนอันเสียง แต่เสียงสั่วครับ สุดแขนครับ จักมันหยัง เป็นจังซี่ครับ ของเหลืองนี่ โอ๊ย คล้ายๆ กันครับ คล้ายๆ กัน สีคล้ายๆ กัน มันหั้นเป็นใหญ่กว่ากัน เลิกกว่ากันพ่อ ก็ตระกูลเดียวกันแม่ ว่าง่าย ได้หักเอา ปู๊ มันใหญ่ทั้งล่าง มันครับ ตระกูลเดียวกัน นี่ดิ นี่คือกันครับ มันใหญ่ทั้งล่างพุ่น นี่ เป็นอัน เอาบ่ได้ละนี่ สุดเสียมเลย มันเป็นพืชตระกูลเดียวกัน สุดเสียมขุดละครับ เอา มันเกิดอีก ใส่น้ำโยกเอา มันเกิดอีก เมื่อ ต้มของหวาน เฮ็ดของหวานบัดนี้ ออกกำลังกายเลย ล้างเห็ดครับบัดนี้ กับล้างมัน หลาย นี่เอามันปัดมานะ เอามันปัดเห็ดมา พุ่งปวดเนาะ เห็ดแห้งแล้วมันจะมุน ได้เห็ดพร้อม ได้มันพร้อมครับ เห็ดลอย เห็ดลอยเต็มอ่างบ่ ธรรมชาติคักอีหลี บ่มีสกัด ธรรมชาติคักอีหลี ตารางมันก็ยังล้างอยู่นี่ ตารางเห็ดก็ยังล้างอยู่หนองน้ำครับ ปอดที่ทั้งภูสิมีสะกด บ่มีมีดบ่ ล้างสิไปแกง อันนี้ก็ไปเอามีดล้อมๆ ออกเอาจับ อันใด ก่อนสินึ่ง บ่ต้องล้อม นึ่งแล้วมันนั่น มือหูดออกเลยไหม บ่ เออ ออกง่ายเด้อ ใส่มัน ล้างแล้ว เอาขึ้นไป เอาไปใส่ทั้งหมด อีแม่นึ่งมื้อนั้นหูดออกเลย มันสุกนะ เอาไปเสียมาหยังพี่ เอาไปของล้างอยู่ เห็ดอยู่พูนบาดนี้ แม่ว่าสิอันเอาเห็ดมาอันนี่ซะเด้อเดี๋ยว เอาอีแม่เอาไปมัน เห็ดจังสิเอาได้บาดนี้ ลอยเต็มอ่างบ่ มันไปล้างอยู่น้ำไหล มันก็สิไหลไปนำน้ำมันจะนั่น ขนาดสิเทไปทางขอบมันจังสิว่าสิเทกะ มันก็แรกอันนั้นอยู่แล้ว มันก็อยู่หม่องเก่าแล้ว พวกเพนด้าติ๊กติงไปติงมา มันก็เวินไป พวกอย่ามาโทษใส่คนอื่น โอ้ เห็ดเผิ่งอันนั้น ต้นเห็ดเผิ่งเหลืองกัน ล้างเห็ดอัตโนมัติครับ เอา ถ้าเบิ่งคนตกน้ำเลยบัดนี้ เอาละ เอาหัวมันมาล้างกลางน้ำเลย พวกนี้ก็ได้ทั้งคน ทาเพิ่นก็เอาต้น เอามายังอันเห็ดนี่ได้อยู่ ใส่ ทานอันนี้เห็ดทาน ถ้าเบิ่งคนตกน้ำด้วยบัดนี้ เซฟกัน เอามาลองกัน เอามาข้างหลัง ตกไปขุดเป็นสางไว้เลยเนาะ หม่องน้ำไหลออกมา โอเค เห็ดแห้ง เห็ด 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 พอแล้ว เดี๋ยวล้างหัวมันผมไป เฮ็ดได้อีกสางหนึ่งได้เนาะอยู่นี่ ถ้าสิล้างมันของเทิงเด้อ โอ้ย สิเทิงไปไสอีก มันสิบ่แล้วอยู่มื้อนี้ เขียวล้าง เขียวหุมานั่น ป๊าด มันยังอันออกน้ำพะลัน ใส่หัวมันมาโซ่กันเนาะ ได้แล้ว ไปหาตุ้มล้างแล้วผม เอางามๆ มาโซ่ ไปเลือกเอา ซุมล้างแล้วกับซุมบ่ทันล้างก็มี แพนด้ามานั่งเข้ากล้องโซ่เฮา อ่ะ โซ่ โซ่คนละหัวปะ แล้วกูจะแก้ทรงโซ่ อ่ะ นี่ได้แล้วครับ ได้แล้ว เห็นบ่ล่ะ เห็นชัดบ่ล่ะครับ นี่ หัวมัน ล้าง ล้าง อ่ะ อ้าว เซิง เปียกเด้อบัดนี้ เซิงเปียก ลงเล่นเลยเด้อบัดนี้ เซิงเปียก เมนูแรกของเฮาครับ ข้าวเที่ยงมื้อนี้ แกงเห็ดครับ เห็ดรวม เห็ดดินรวม เพิ่นคือมาหาคักแท้ บ่มีเห็ดเกิด เพิ่นก็ย่างอ้อมโคกอยู่ครับ กลับมาเที่ยงแล้ว ผู้มาก่อนเขาเจ้าได้ กลับมาเที่ยงแล้ว มีหยังแน่นอนเมนูเฮามื้อนี้ แกงเห็ดแน่ สิขั่วกิโลพร้อม ตำบักหุ่ง ตำบักหุ่งนำ เฮ็ดของหวาน ของหวานมันนั่น โอ้ หลายอย่างครับ เฮียพ่นบ่มานำซื่อดอก เฮียพ่นไปขายอันนั้นอยู่ครับ ไปขายของอัน ขายหนึ่งก๋อยแล้วอยู่ ขายของเทศกาลบุญ พอดีเทศกาลข้าวประดับดินพอดีครับ ก็จะเอาตองเนาะ เราเหมาสามล้อออกไปแต่เช้าพุ้น แต่มื้อนี้เราบอกว่าเราสิไปขายอันอ้อยพร้อมเด้ อ้อยแล้วก็ไปขายใส่ประเทศ ก็อยากขอตองของบุญเนาะ เราเหมาสามล้อตั้งแต่ตี 5 พุ้นแล้ว มาปลุกให้เว็บปลาหวานให้อยู่ ไปเหมาสามล้อพุ้นเลย มันเราลุกแต่ก่อนจะไปกรีดยางพุ้นบ่ นะ ไปหาบักส้มเต้น สิพาดูอันนี้นะครับ นี่ฮอดแมงครับตัวนี้ ระหว่างถ่าเห็ดสุกครับ แม่เห็ดอีหยัง เฮ็ดหยัง บีบหัวมันตัว ใส่กิโล ตัว กิโลปาด กิโลแม่ตัวนี้ แม่ใส่อยู่บ่ แม่แพนด้า นี่ แม่กิโลใส่อยู่บ่ บ่ทันได้ใส่ นะครับ นี่สัก ตัวใหญ่คักตัวนี้ มันตายซะก่อน เอามา เอามา ใส่กิโลสิขั่วครับ เอาไป เอามา เอามา ไปปิดโอน เมนูต่อไปก็สิขั่วกิโล มันออกไปแล้วนั่น นั่นนั่น เอ้ย ไปพุ้นแล้ว เอ้ย เอา เอา โอ้ย เอา เมนูที่สองเนาะครับ เมนูที่สอง ที่สามเนาะ ตำหุ่ง ตำแล้วแล้ว ที่สาม อันนี้ขั่วกิโลครับ ใกล้ได้แล้ว ใกล้ได้กินแล้วครับ ขั่วกิโลเฮา ใกล้แล้ว มันเฮาก็เรียบร้อยแล้วครับ มันเฮาพร้อมแล้ว คิวต่อไปมันเฮา เข้าหม้อหนึ่งเรียบร้อย หม้อซึ่งหม้อหนึ่ง น้ำแห้งแล้วมันก็ได้ที่ ได้ที่แล้วครับ เรียบร้อย สุกดี ปลอดภัย อ่ะ กรอบแล้วบาดนี้ ปรุงดิบาดนี้ เอาเลยครับผม ควันกรุบทิพย์ แพนด้าก็พอกินตำหุ่งถ่าอยู่พุ้นครับ มันแห้งมันกรอบ เผ็ดบ่แพนด้า คือยินจมไปบางอย่างนี่ เผ็ดเด้ มือซ้าเอาซ้าเอาอยู่ เผ็ดอยู่ หังบ่ลด แห้งเผ็ดแห้งแซ่บเด้ ตำบักหุ่งนี่ เรียบร้อยแล้วครับ เมนูที่สอง ปิดฝาได้เลย ไปกินข้าวถ่าบัดนี้ พอดีกินข้าวแล้ว อันนี้ก็สุก จั่งสิมาต้มของหวานใส่ครับ ต้มกะทิใส่ ข้าวลงมาแม่ง ครกละสาม ครกละสี่ มันหักบิน ได้แล้วครับ เมนูสองเมนูก่อน แกงเห็ดครับ แกงเห็ดครับ อันขั่วกิโล ใส่หน่อกิโลตัวใดหน่อตัวนี้ ซีมนี่ครับ เรียกว่าบ้านอื่นเขาฮ้องขี้โปมเลย และขี้โปม กิโล จ้ำข้าวเหนียวครับ เรียกว่าแถวอื่นเขาจะฮ้องขี้โปม ตัวแม่มันไข่ แต่มันอะ กินมึงแน่ เล่นอยู่ ตัวแม่มันอะ แต่มากินมึงแน่ ไข่ แกงเห็ดกับเป็นตาแซ่บครับ กินข้าวกับมันนี่ ยังถามเบิ่งของหวานอีกบัดนี้ครับ กินนี่ก่อน ยังถามเบิ่งของหวานบัดนี้ ถามมาซิมของหวานบัดนี้ มันเฮาก็สุกแล้วครับ แม่แพนด้าเป็นคนลอก ลอกแล้วก็ใส่ถ้วย ของหวานตบท้าย แพนด้าก็สิเติมน้ำกะทิครับ ตั้งชื่อเมนูว่าจั่งใดล่ะแพนด้า มันอิหยัง มัน มันนกกะทิ กะทิมันนก ใส่มันอิหยังล่ะ เครือ กับมันอิหยังล่ะครับอันนั้น เครือที่กลนหลังหมู่อะ ใส่เท่านี้ แล้วแต่แหละ โอเคพอ เพื่อไป ใส่มันพอดีกันลูก ก็น้ำก็ตามถ้วย เอา เดี๋ยวจังเบิ่งสักก่อน แค่นี้แพนด้ามากินพี่มาพอง มันบ่ทัน สดน้ำก็แซ่บเด้อ ยังไม่เสร็จเลย แซ่บบ่แซ่บก็สิได้ชิมเบิ่งมื้อนี้ล่ะ เกิดเป็นคน มันอันนี้บ่ แม่แพนด้าหัวตะเคยกิน แพนด้าก็หัวตะเคยกินครับ หัวตะเคยกินตัว เฮียพ่นไปบอกสู่ฟัง แซ่บแซ่บว่าซั่น เอาแม่เอาช้อนมาแต่ไส เอ้า ก็ล้างมานี่ล่ะเนาะ อันนี้บ่เล่า เล่า แล้วอันอยู่ในกระตาแล้วนี่ขอหลอดแครอทอยู่ บ่ได้ล้างหนึ่งด้วยกัน ของหวานครับ ของหวาน เป็นโฆษณาบ่ เนี่ยเราเป็นโฆษณาอยู่ ห้อยเอาขุดเอาหมากอีหมิงอยู่ อันนี้ละ ละว่าแซ่บๆ แซ่บๆ นะครับ ถ้าได้กินอยู่แซ่บก่อนหมู่เหรอ นี่แหละครับ สามถ้วยพุ่น ฮ้องอีหยัง เมื่ออยู่นำบักนาคนำบักเขินอยู่บ่มึง เฮ้ย เพิ่นสิเอาลงเมืออยู่ เพิ่นว่าสิเอาเมือเป็นหมู่บักเขิน เออ แม่นบ่เนาะ พอละกะทิจั่งตักใส่อีก ซีมบ่นี่ ซีม พรีเซนเตอร์ซีม เดี๋ยว พรีเซนเตอร์ซีมดูบ่นี่ ถ้วยมันได้บ่ได้ มันแหงเด้อ หม้อ ก้นหม้อแหงเด้อ ซีมบ่นี่ พรีเซนเตอร์เฮา บ่เอาอันขี้หมุนหม้อดำเติมให้พร้อม เอาซีม ซีม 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 ถือถ้วยไปซีมเลย นี่ถ้วยขึ้นละ วางใด สุดอันใดก็ซีมเบิ่ง คนให้เข้ากัน คือบ่ กูจะขุดอีกบ่ มันเป็นคือมันหยังนั่นล่ะ มันอยู่อันเขาเจ้าปลูกเป็นต้นนะแม่ มันหยัง มันบักพร้าวบ่ พันธุ์พร้าวเขานำบ่ นี่ครับ แซ่บบ่ แซ่บบ่ มันแปลกๆ แซ่บบ่ มันนี่มันกับมันพวกยังน่ะมัน แซ่บบ่ มาใส่กะทิ มันเป็นมันธรรมชาติปลูกให้นะ มันอันนี้ มันปรุงแต่ง เบิ่งพรีเซนเตอร์เฮาครับ แบบ อ่ะ มันธรรมชาติ มันนี่อันเขาเจ้าปลูกนำเห็นงานน่ะแม่ มา มาครับ ตอนที่อันม่วงๆ อะแม่ ใบมันเป็นอัน คือใบ แซ่บ มันจะเป็น นี่แบบใบมัน มันนี่มันมันอยู่แล้วมันนี่ ของเยอะเนี่ย เป็นคือใบอัน ของหวานครับ อันนี้ของหวาน ของหวาน เขียวหั่นละ ครับ นี่ก็ขอบคุณหลายๆ เด้อครับ ที่อยู่นำกันจนจบเนาะ มักบ่ล่ะมื้อนี้ มักบ่ล่ะ หาหยังแหน่นะเฮา หาหยังแหน่ก็คือ ก่นกิลอแหน่ครับ ก่นมัน ก่นกิลอ ก่นมัน แล้วมาเฮ็ด มันนก หาแมงครับ ไว้ถ่ายเบิ่งเด้อนี่ พากันกินข้าวแล้วบางอย่างนี่ครับ แม้แต่ออกไปกิน เมื่อกี้นี่ เด็กเกือบ 20 โตนี่ในของนี่ครับ 20 โต 20 เลยบ่ เออ ปาด คันมักก็เฮ็ดจั่งใดล่ะ กดติดตาม เออ กดติดตาม กดไลค์ครับ มักกดไลค์ ถ้ามันตกลง กดไลค์แหน่ กดติดตามให้นำครับ พี่ เขาว่าสิไว้เมือล่ะ พี่ พุ้นน่ะ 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 เบิ่งนำแพนด้าครับ พุ้นน่ะ คราวเดียวเนาะ ไปต่อยคราวเดียวครับ มันครับ เริ่มลายแล้ว คั่วก็แซ่บ คั่วกินก็แซ่บเด้ มันอันไข่มันมัน มา ขอบคุณหลายๆ ที่อยู่นำกันจนจบเนาะ เอาไปกินเด้อ ขอบคุณแปดเที่ยวหั่นล่ะ เมือเฮาเมือ พ้อกันมื้อหน้าครับ บ๊ายบาย มื้อหน้า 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 สิมาหาหยังให้เบิ่ง ท่าลุ้นครับ เมือ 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 เมือ